Hello everyone, welcome to my style of cook and vlog with Prasanna. Hi guys, wake up! It's food o'clock. Hi, my name is Eggy. ఈరోజు నా బెనిఫిట్స్ గురించి చెప్తా. రోజు 1 ఎగ్ తింటే బ్రెయిన్ పవర్ డెవలప్ చేస్తుంది, హెల్తీ వెయిట్ మెయింటైన్ అవుతుంది, ఐ హెల్త్ ప్రొటెక్ట్ చేస్తుంది, మన మజిల్స్ బిల్డ్ చేయడానికి హెల్ప్ చేస్తుంది, హెయిర్ అండ్ నెయిల్స్కి యూస్ఫుల్ అవుతుంది, అలాగే క్యాన్సర్ రిస్క్ చాలా తక్కువగా ఉంటుంది. మేమైతే రోజు ఎగ్ తింటాం. మీరు కూడా తింటారా? తినండి, హెల్తీగా ఉండండి. సో ఇవాళ స్పెషల్ ఎగ్ క్యాషూ మసాలా కర్రీ మా మమ్మీ ఎలా చేస్తారో చూపిస్తాను. మీలో ఎవరైనా నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ని హిట్ చేయడం మాత్రం మర్చిపోకండి. మరి వీడియోలోకి వెళ్ళిపోదామా? లెట్స్ గెట్ స్టార్టెడ్. ముందుగా నేను స్టవ్ మీద కడాయి పెట్టుకుంటున్నాను. అందులో కొంచెం నూనె వేసుకుంటున్నాను. నూనె కొంచెం కాగిన తర్వాత అందులో నేను కొంచెం క్యాషూ వేసుకుంటున్నాను. ఎందుకంటే ఇది ఎగ్ క్యాషూ మసాలా కర్రీ కదా, సో క్యాషూ కంపల్సరీగా ఉండాలి. ఇప్పుడు ఇదే క్యాష్యూలో నేను టర్మరిక్, పసుపు, కారం అండ్ సాల్ట్ ఈ 3 వేసుకుని లైట్గా ఫ్రై చేసుకుంటున్నాను. కారం వేసాం కాబట్టి తొందరగా మాడిపోతాయండి, సో లైట్గా ఫ్రై చేసుకొని పక్కకు తీసి పెట్టేసుకుందాం. ఇప్పుడు ఇదే నూనెలో నేను బాయిల్డ్ ఎగ్స్ని స్లిట్ చేసి వేసుకుంటున్నాను. అంటే మనం కొంచెం లైట్గా ఒక 4-5 ఘాట్లు పెట్టుకొని ఈ ఆయిల్లో ఫ్రై చేసుకున్నాం. ఘాట్లు పెట్టుకున్నాం అనుకోండి, మనకి కొంచెం ఆ ఉప్పు కారం అది ఏదైతే ఉందో అది ఈ ఎగ్స్లోకి వెళ్తుంది కాబట్టి. సో నేను ఇక్కడ ఒక 4 to 5 మెంబర్స్కి సరిపడా కుక్ చేస్తున్నాను. అందుకే ఎగ్స్ అండ్ ఆనియన్స్ కొంచెం ఎక్కువగా అనిపిస్తాయి, కంగారు పడకండి. ఓకే, సో దీన్ని బాగా ఫ్రై చేసేసుకుంటున్నాను. ఎగ్స్ రోజు తినడం చాలా మంచిదండి, చాలా యూస్ఫుల్ కూడా. దాని బెనిఫిట్స్ ఏంటో అభినవ్ ఆల్రెడీ మీకు చెప్పాడు కదా, సో మర్చిపోకుండా రోజు 1 ఎగ్ కంపల్సరీగా తినండి. ఓకేనా? సో ఇప్పుడు ఎగ్స్ అన్ని పక్కన పెట్టేసుకున్నాం కదా. ఇప్పుడు ఇదే నూనెలో నేను కొంచెం జీలకర్ర అండ్ మస్టర్డ్ సీడ్స్, ఆవాలు వేసుకుంటున్నాను. ఇవి బాగా చిట్టపటమనే వరకు ఫ్రై చేసుకుందాం. సో ఇవి బాగా ఫ్రై అయిన తర్వాత ఇందులో నేను ఆనియన్స్ వేసుకుంటున్నాను. ఆల్రెడీ చెప్పాను కదా, కొంచెం ఎక్కువగా అనిపిస్తాయి ఆనియన్స్, ఎక్కువ మంది వండుతున్నాను కాబట్టి ఎక్కువ ఆనియన్స్ ఉన్నాయి. సో ఇప్పుడు ఈ ఆనియన్స్ అన్నీ బాగా ఫ్రై చేసుకుందాం. దీంట్లో కొంచెం సాల్ట్ ముందే వేసేసుకుంటే మనకి ఆనియన్స్ అనేవి తొందరగా ఫ్రై అయిపోతాయి. ఇప్పుడు ఇందులో నేను కర్రీ లీవ్స్ అండ్ గ్రీన్ చిల్లీస్ యాడ్ చేసుకుంటున్నాను. ఇవి కూడా బాగా మిక్స్ చేసి మూత పెట్టేసుకుందాం. సో మూత పెట్టుకుంటే కొంచెం మగ్గుతాయి. ఇప్పుడు మూత తీసి చూస్తే ఆల్రెడీ కొంచెం మగ్గిపోయాయి కదా. ఇప్పుడు దీంట్లో మన బ్యూటిఫుల్ కలర్ఫుల్ టొమాటోస్ పీసెస్ చేసుకొని వేసేసుకుంటున్నాను. ఇప్పుడు ఈ టమాటోస్ని కూడా బాగా ఫ్రై చేసుకొని మూత పెట్టుకొని మగ్గించుకుందాం. త్వరలో మన ఛానల్లో నెక్స్ట్ వీక్ అంటే నెక్స్ట్ కమింగ్ మండే నుంచి అన్ని రాయలసీమ స్పెషల్స్, అంటే ఈ వారం అంతా కూడా రాయలసీమ స్పెషల్స్ చేద్దాం అనుకుంటున్నానండి. మీకు ఏదైనా ఐడియా ఉంటే కనుక నాకు కమెంట్ సెక్షన్లో చెప్పండి. ఇప్పుడు ఇందులో నేను అల్లం వెల్లుల్లి పేస్ట్ వేసుకుంటున్నాను. ఇది ఆల్మోస్ట్ ఒక 2 స్పూన్స్ దాకా వేసుకుంటున్నాను. మీకు సరిపడా మీరు వేసుకోండి. దీన్ని కూడా బాగా ఫ్రై చేసుకొని మూత పెట్టి మగ్గనిచ్చేద్దాం. సో చూడండి, ఇవైతే బాగా మగ్గిపోయి ఇప్పుడు మనం స్పైస్ పౌడర్స్ ఏవైతే ఉన్నాయో అన్నీ వేసేసుకుంటున్నాను. లైక్ సాల్ట్, టర్మరిక్, చిల్లీ పౌడర్, ధనియా పౌడర్ అండ్ జీరా పౌడర్. అదేనండి మన ఉప్పు, కారం, పసుపు, ధనియాల పొడి, జీలకర్ర పొడి ఇవన్నీ వేసుకుని వీటిని కూడా బాగా మిక్స్ చేసుకుని ఫ్రై చేసుకుందాం. పిల్లలకి అప్పుడప్పుడు హెల్త్ బెనిఫిట్స్ గురించి, మన వెజిటబుల్స్, ఫ్రూట్స్ హెల్త్ బెనిఫిట్స్ గురించి చెప్పడం చాలా ఇంపార్టెంట్ అండి. అందుకే నేను అభినవ్ని కూడా ఇందులో ఇన్వాల్వ్ చేస్తున్నాను, సో దట్ తనకి కూడా తెలుస్తుంది కాబట్టి. సో తన ద్వారా మీలో ఎవరికన్నా ఒకరికో ఇద్దరికో అన్నా అట్లీస్ట్ రీచ్ అవుతుందేమో అని నేను ఒక చిన్న ప్రయత్నంగా ఇట్లా చేస్తున్నాను అనమాట. సో ఇప్పుడు ఈ స్పైసెస్ అన్నీ ఫ్రై చేసేసి దీనికి మూత పెట్టేసుకొని మగ్గనిచ్చేద్దాం. సో చూసారు కదా, అన్ని స్పైసెస్ ఫ్రై అయిపోయాయి. ఇప్పుడు నేను ఇందులో ఒక 2 టేబుల్ స్పూన్స్ ఆఫ్ చింతపండు రసం వేసుకుంటున్నాను. కొంచెం మనకి ఆ ట్యాంగినెస్ అనేది ఆ పుల్లగా తగులుతుంది కదా, అంత పుల్లగా అయితే ఏమి ఉండదు, లైట్గా ట్యాంగినెస్ అనేది లైట్గా ఉంటుంది, అంతే మైల్డ్గా. సో ఇప్పుడు దీంట్లో మనం
ఇందాక ఏదైతే ఫ్రై చేసుకున్నామో ఆ క్యాష్యూ పేస్ట్ నేనేం చేయలేదు, మనం ఫ్రై చేసుకున్న క్యాష్యూస్ ఉన్నాయి కదా, దాంట్లో కొంచెం వాటర్ వేసుకొని పేస్ట్ చేసేసాను. ఇప్పుడు ఆ పేస్ట్ని ఇందులో వేసుకొని బాగా మిక్స్ చేద్దాం. చూడండి, ఆ పేస్ట్ వేయగానే మొత్తం కలర్ అంతా మారిపోయింది కదా, టెక్స్చర్ అంతా డిఫరెంట్ లుక్ వచ్చేసింది కదా. సో దీన్ని కూడా బాగా మిక్స్ చేసేసుకుంటున్నాను. ఈ క్యాష్యూ పేస్ట్ వేసాం కదా, తొందరగా మాడిపోతుంది. సో ఇందులో కొంచెం వాటర్ యాడ్ చేసుకుందాం ఫస్ట్. ఇది మనం జీడిపప్పు మిక్సీ చేసినప్పుడు వేసిన వాటర్ అండి. సో అది కొంచెం వేసుకున్న తర్వాత ఒక పెద్ద గ్లాస్ నిండా వాటర్ తీసుకొని వేసేసుకుని దీన్ని బాగా మిక్స్ చేసేద్దాం. మిక్స్ చేసిన తర్వాత దీన్ని మూత పెట్టేసుకొని కొంచెం సేపు ఉడికిద్దాం. ఇదిగోండి, మూత తీసి చూస్తున్నాను, ఇది కొంచెం ఉడికింది. ఇప్పుడు మనం ఏం చేద్దామంటే దీంట్లో మన క్యూట్ ఎగ్గీస్ని వేసేసుకొని బాగా కలిపేసుకుందాం. ఇప్పుడు దీన్ని కూడా బాగా మిక్స్ చేసేసుకొని మూత పెట్టుకొని ఒక బాయిల్కి రానిద్దాం. ఎందుకు అంటే ఇక్కడ కొంచెం వాటరీగా ఉంది కదా, సో ఈ గ్రేవీ కొంచెం థిక్ అయిపోతుంది అనమాట. సో ఇప్పుడు ఒకసారి మూత ఓపెన్ చేసి చూద్దామా. గ్రేవీ అయితే పర్ఫెక్ట్గా వచ్చింది. సో మన స్పైసీ ఎగ్ క్యాష్యూ మసాలా కర్రీ అయితే రెడీ అయిపోయింది. దీన్ని ఇప్పుడు కొత్తిమీరతో గార్నిష్ చేసేసుకుంటున్నాను. దీన్ని ఒక్కసారి మూత పెట్టుకొని ఒక 2 minutes ఉండి మళ్ళీ ఓపెన్ చేద్దాం, సో దట్ ఆ కొత్తిమీర ఫ్లేవర్ కూడా కొంచెం దిగుతుంది అనమాట. మరి ఇంకెందుకు ఆలస్యం, ఇప్పుడు మనం ఈ గ్రేవీ కర్రీని, ఈ ఎగ్ మసాలా కర్రీని ఆర్ ఈ ఎగ్ క్యాష్యూ మసాలా కర్రీని డిష్ అవుట్ చేసేసుకుందాం. టేస్ట్ చేద్దామా ఇప్పుడు మనం? ఇప్పుడే కాదు, కొంచెం టైం పడుతుంది, వెయిట్ చేయి, ఓకేనా. సో చూడండి, మన ఎగ్ మసాలా క్యాష్యూ కర్రీ అయితే రెడీ అయిపోయింది. మరి ఎందుకు ఆలస్యం, తొందరగా మీరు కూడా వెళ్ళి ప్రిపేర్ చేసేయండి, మీ ఫ్యామిలీకి పెట్టేయండి, హ్యాపీగా ఎంజాయ్ చేయండి. మరి మనం నెక్స్ట్ సెగ్మెంట్ టిప్ ఆఫ్ ది డే. ఇవాళ టిప్ ఆఫ్ ది డే ఈజ్ ఆల్ అబౌట్ కాఫ్ ఇన్ కిడ్స్. సీజన్ మారుతున్న ప్రతిసారి పిల్లల్లో వచ్చే కామన్ ప్రాబ్లం ఏంటంటే కాఫ్ అండ్ కోల్డ్. ఇవాళ నేను కాఫ్ గురించి చెప్తున్నాను. ఈజీగా కాఫ్ని ఎలా రిలీవ్ చేసుకోవచ్చు అనేది చెప్తాను. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ ఓన్లీ 2 అండి. అవేంటంటే 1/2 tablespoon ఆఫ్ కరక్కాయ పౌడర్ అండ్ 1 to 2 tablespoons ఆఫ్ హనీ. కరక్కాయ పౌడర్ అనేది మనకి ఆల్మోస్ట్ ఆల్ కిరాణా షాప్స్లో దొరుకుతుంది. కరక్కాయ పౌడర్ అనేది ఇప్పుడుది కాదండి, మన పూర్వకాలం నుంచి ఈ ఇంగ్రీడియంట్ని యూజ్ చేస్తున్నారు. మన అమ్మమ్మలు, మన నానమ్మలు వీళ్ళందరూ కూడా దగ్గొచ్చినప్పుడు ఆల్మోస్ట్ ఒక చిన్న మొక్క నోట్లో పెట్టుకుని చప్పరించేవారు. ఇప్పుడైతే నేను దీన్ని పౌడర్ అండ్ హనీ మిక్స్ చేసేసి పిల్లలకి పట్టించేస్తున్నాను. రోజు దీన్ని ఇచ్చినా పర్వాలేదు, బట్ చాలా తక్కువ క్వాంటిటీలో ఇవ్వాలి. బట్ ఇన్ కేస్ దగ్గు ఎక్కువగా ఉందంటే కనుక మీరు ఆల్మోస్ట్ నేను చెప్పినట్టు 3 times a day ఫర్ 3 days ఇచ్చి చూడండి, మీకే ఆ డిఫరెన్స్ తెలుస్తుంది. స్టార్టింగ్లో కాఫ్ ఎలా ఉంది, 3 days తర్వాత ఇది యూస్ చేసిన తర్వాత ఎలాగుంది అనేది ఆ డిఫరెన్స్ మీకే క్లియర్గా తెలిసిపోతుంది. సో 3 days తర్వాత మీ పిల్లలు అయితే హ్యాపీగా ఆడేసుకుంటారు. మా పిల్లలు అయితే ఫుల్గా ఎంజాయ్ చేసేస్తారు దీన్ని. సో మీరు కూడా ఇచ్చి చూడండి. నెక్స్ట్ 3 days తర్వాత మీ పిల్లలు ఎలా ఉంటారంటే ఇలా హ్యాపీగా వాళ్ళ ఫ్రెండ్స్తో ఆడేసుకుంటారు. ఓకేనా? బాయ్, స్టే హోమ్, స్టే సేఫ్, సేవ్ లైఫ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. మీరు హ్యాపీగా ఉండండి, అందరినీ హ్యాపీగా ఉంచండి. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్. Bye bye, thanks for watching.